హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు గనగల్ల పాపారావు గురుబోధ. ఈరోజు మా తాతగారు గురుబోధ గురించి కొన్ని విషయాలు చెప్పబోతున్నారు. తాతయ్య గారు చెప్పండి. ఆత్మ ఎందును ఆకాశము, ఆకాశం ఎందు వాయువు, వాయువు ఎందు అగ్ని, అగ్ని ఎందు జలము, జలం ఎందు పృథివీ, పృథివీ ఆకాశము, ఆకాశంలో కలిగినట్టు విషయాలు అంతరింద్రియులు, జ్ఞానము, మనసు, బుద్ధి, చిత్తము, అహంకారము. ఆ వాయువు నుండి కలిగినటువంటివి జ్ఞానవాయువు, ఉదాన వాయువు, అపాన వాయువు, సమాన వాయువు. వాయువు నుండి అగ్ని నుంచి కలగవలసినటువంటి వస్తువులు స్తోత్రము, తక్కువ తక్కువ గణము. అగ్ని నుండి జలము ఉత్పత్తి అయినటువంటి శబ్దము, స్వచ్ఛము, రూపము, రసము, గంధము. జలం నుండి కలగినటువంటి పృథివీ, పక్కు, పాని, పాదము, బియ్యము, బుధము. ఇలాగన 5-25 ఇందులు కూడినటువంటి స్థూల దేహము. దీనికి జీవుడు నేత్రస్థానం నుండి సర్వ వ్యవహారం చేయుచుండును. అది జాగ్రత్త అవస్థ.